안녕하세요. 오늘은 대기오염에 대해 알아보겠습니다. 대기오염은 대기 중에 발생한 유해 물질이 증가하여 공기의 질이 나빠지는 현상을 말합니다. 이는 주로 자동차, 공장, 발전소 등에서 나오는 대기오염 물질로 인해 발생합니다. 이런 대기오염 물질은 유해 미세먼지, 이산화탄소, 황화합물 등이 있습니다. 대기오염은 우리의 건강에 매우 해로운 영향을 미칩니다. 호흡기 질환, 알레르기 증가, 심장질환 발병 등과 관련이 있으며 특히 어린이와 노인, 기침과 호흡 곤란을 겪는 사람들에게 미치는 영향이 더 클 수 있습니다. 대기오염의 해결책으로는 대중교통 이용 촉진, 환기와 공기청정기 사용, 신재생 에너지 확대 등이 있습니다. 또한 환경정책과 규제를 강화하여 대기오염을 줄이는 데 노력해야 합니다. 우리는 모두가 함께 노력하여 건강한 대기를 만들어 나가야 합니다. 각자가 실천하는 작은 노력이 큰 변화를 만들어낼 수 있습니다. 함께 건강한 환경을 만들기 위해 노력해 봅시다. 감사합니다.